بازو تیرا توحید کی قوت سے قوی ہے، بازو تیرا توحید کی قوت سے قوی ہے، اسلام تیرا دین ہے تو مصطفوی ہے، اسلام تیرا دین ہے تو مصطفوی ہے۔ اے خاصۂ خاصانِ رسل وقتِ دعا ہے، امت پہ تیرے آ کے عجب وقت پڑا ہے۔ جو دین بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب الغربا ہے۔ تو مرد مسلمان ہے، تو مرد مسلمان، ایک ہاتھ میں تلوار ہو، ایک ہاتھ میں قرآن، ایک ہاتھ میں تلوار ہے، ایک ہاتھ میں قرآن۔ মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি আদালতর মইধ্যে হদ্দে, یہ ہمارا ہتھیار ہے, আঁরার মেইন অস্ত্র অইলদে ইবা। যেঁত্তে শেষ রাতিয়া উডিয়েরে এই অস্ত্র ইবা আতত লইয়েরে টান মারি গেলাম, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার অস্ত্র অইলদে ইবা, শেষ রাতিয়া উডি যেঁত্তে ইবা টান মারি গেলাম, অটোমেটিক দেহা যাইবো দে তামাম দুনিয়ার সমস্ত বাতেল বেঈমান পরাশক্তি যুন আছে, উন বেগ্গুনর শরীলর ভিতর কম্পন অটোমেটিক শুরু অই যাইবো। ইংরেজ অলে হদ্দে কি? ইতারার অস্ত্র বলে গাছর গুইল্যা উন, কিন্তু উগ্গা ইবায় মাইনষে হদ্দে ন চিনে, ফুটা বিহারি বুলি হর। উনল্লা ন ফারিদ্দে, তদন্ত গরি চারদে মুসলমানর মেইন শক্তি যিন দিয়েরে 200 বছরর ইংরেজরে বিতাড়িত গরি গিয়ে শক্তি ফাইয়ে দে দুইয়ান। ওয়ান। ইংরেজ অলে যে বেশ্যতি লেই দি গিয়ে, হদ্দে আঁরা 200 বছরর ইংরেজ সরকার মুসলমানর হাতর মইধ্যে পরাজিত অইয়্যে দে দুইয়ান হারণে। মুসলমানর মেইন শক্তি অইয়্যে দে দুইয়ান, এক্কান অইয়্যে দে কোরআন, আর এক্কান অইয়্যে দে কোরআনওয়ালা ওলামায়ে কেরাম। মুসলমানর মেইন শক্তি হবা? এক্কান অইয়্যে দে কোরআন, আর এক্কান অইয়্যে দে ওলামায়ে কেরাম। এহন ইতারা গবেষণা গরি যেঁত্তে দুইয়ান ফাইয়্যে, হদ্দে দুইয়ান ইন আগে শেষ গরি দি। তো কেন গরি শেষ গরিবো? লক্ষ লক্ষ কোরআনর কপি হিন্দুস্তানত ফাআরে ফাআরে টাল মারিয়েরে, এই কোরআনর কপি আগুন দিয়েরে জ্বলাই দিয়ে কোরআন শেষ গরি দেদ্দে। আবার এন হনো গাছ ন আছিল, যেই গাছর মইধ্যে একজন একজন আলেমর লাশ ন আছিল। হিন্দুস্তানর সমস্ত গাছর মইধ্যে হাজার হাজার ওলামায়ে কেরাম অলর লাশ আছিল। ইংরেজ সরকারে চিন্তা গরেদ্দে, এই মুসলমানরে যদি চিরস্থায়ী পরাজিত গইত্তো মনে হয়, মুসলমানত্তুন এই দুইয়ান জিনিস সরাই দিয়া ফরিবো। এক্কান অইয়্যে দে কোরআন সরাই দিয়া ফরিবো, আর এক্কান অইয়্যে দে মানুষ অলরে আলেমত্তুন দূরে সরাই দিয়া ফরিবো। ইতারারে ফেসবুকত দে ইউটিউবত লাগাই দিয়ে। মৌলভীরে ন আইয়্যে না। এবং এন ভাবে গান বাদ্য বাজনাত লাগাই দিবা দে কোরআন হঁত্তে খুললে মনত ন থাহে। এই দুইয়ান যেঁত্তে নাকি মুসলমান অলে আরাই ফেলাইবো, এডে আর বড় দেশ ন লাগে। শুধু উগ্গা ফুস দিলে অই যাইবো, বেগ্গুন যাই যাইবো। এই যে যেদুন আছস, বেগ্গুন লাঠি সোডা লইয়েরে এই গাড়ি আইবো, উডিয়েরে যাবি গই, তোরা দেশ ছাড়ি যাবি, এন হইলেও ইতারা যাবে, ঠিক আছে, যাই, যাই। এই দুইয়ান অইয়্যে দে মেইন মুসলমান অলর সম্পদ, এক্কান অইয়্যে দে কোরআন, আর এক্কান অইয়্যে দে উলামায়ে কেরাম কোরআনওয়ালা। এতল্লা ইংরেজ অলে চাইল দে কোরআনর কপি জমা গরিয়েরে বেগ্গুন ফুরি ফেলাইবো, আলেম অল ফাঁসি দি বেগ্গুন শেষ গরি দিবো। কিন্তু না, উম্মতর সেই ওলামায়ে কেরাম, ওলামায়ে দেওবন্দ, কাসেম নানুতবী রহমতুল্লাহি আলাইহি, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই, মাহমুদ হাসান দেওবন্দি রহমতুল্লাহি আলাই, হুসাইন আহমদ মদনী রহমতুল্লাহি আলাই, শাহ ইসমাইল শহীদ রহমতুল্লাহি আলাই, হাফেজ জামিন শহীদ রহমতুল্লাহি আলাই, শাহ আব্দুল আজিজ মুহাদ্দিস দেহলভী রহমতুল্লাহি আলাই, শাহ ওলিউল্লাহ মুহাদ্দিস দেহলভী রহমতুল্লাহি আলাই, শেখ আবু তাহের মদনী রহমতুল্লাহি আলাই, সমস্ত ওলামায়ে কেরাম অল একত্রিতভাবে এ হতার সিদ্ধান্ত লইয়্যে দে, নিজর জান যাইত্তারে এই উম্মতর মুসলমান অলত্তুন কোরআনরে বিচ্ছিন্ন গরা যাইতো নয়, ইনশাআল্লাহ। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে এন বইতো, فبأي آلاء ربكما تكذبان। জিন অলে কি বইতো? لا بشيء من نعمك ربنا نكذب ولك الحمد। আল্লাহর পক্ষত্তুন রসুলে হঅদ্দে, এই মানব দানব, তোঁয়ারা তোঁয়ারার রবর হন নিয়ামত্তানরে অস্বীকার গরিবা? তহন জিন অলে হঅদ্দে, لا بشيء من نعمك, আল্লাহ, অনর নিয়ামত অলর মইধ্যে হনো নিয়ামত অস্বীকার গরা ন যাইবো। ولك الحمد, অনর প্রশংসা গরি। আল্লাহর হনো নিয়ামত অস্বীকার গরা যাইবো না? হয়তো আঁরারে আল্লাহ নিয়ামত দিয়ে হোক, বেগিন ইজ্জত দিয়ে দে। মানুষ উগ্গা বলে স্যান্ডেল কিনি ন ফারেদ্দে, উদ্দা ঠেঙে আঁডা ফরেদ্দে, বড় ফেরেশান। উফ, আজিয়া দুয়া টিঁয়া থাইলে দুয়া স্যান্ডেল কিনি ফাইত্তাম। আজিয়া গরমত আঁডা ফরে। আঁডি আঁডি হদ্দুর যাইয়েরে ইন্দি চাম্বি বাজারত যাগই দে দূর গেইয়ে, এডে দেহেদ্দে খেসর উঅর বদ্দি মানুষ উগ্গা ঠেং দুনিয়াত নাই। ইতি বলে দেহনর সাথে সাথে সইদাত ফরি গিয়ে, ও আল্লাহ, আঁত্তু স্যান্ডেল নাই দে নাই, ইতাত্তু তো ঠেং উদ্দা নাই। ইতি হিসাবে তো আঁরে বউত বড় নিয়ামত দিয়্যো। এতল্লা আল্লাহর নিয়ামতত্তুন হনো বন্দা হালি নাই। এব্বে কিয়ারে কিছু ন দের দেরি। নিয়াস্যুন ফেলাইবার যে তৌফিক দের, উগ্গা নিয়াস ন ফেলা যায়। উগ্গা হয়তো ফেলাই দি নিয়াস ইবা আর ন লই। ফেলাই দিবা আর ন লই, সে ভিতরে আছে, হতান বাইর করি। আবার হয়তো তো লই যায় দিবা আর ন ফেলাই। কিয়া নিয়া? মানুষ অহংকার কিল্লাই গরে দে? উগ্গা নিয়াস ফেলাইয়ে দে ইবা লই ন ফাইল্লেও মরা, লইয়ে দে ইবা ফেলাই ন ফাইল্লেও। حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس منها انتقصت به جزءا। ও বন্দা, অহংকার কিল্লাই গরদ্দে? নিয়াস ফেলাইয়্যে যিবা যদি আঁই লইবার তৌফিক ন দি মরা, লইয়্যে যিবা ফেলাই ন ফাইল্লে তাও মরা। তারপরে হনিকারে কিছু ন হদে দেরি। ডেইলি যে 12,000 নিয়াস সরবরাহ গরে, ইন 12,000 গান নিয়ামত নয় না? আবার আজ ফইয্যন্ত হনো মানুষ, এডে আসল না হইতে ন ফারি, রাতিয়া ঘুম যাইবার সতি এইল্লা টিস্যু এক্কান লই, ছিরি, এক্কান নাকত, আর দুইয়ান ছিরি এরে হানত, এইল্লা দিয়েরে ঘুম যা ফারি না? আচ্ছা, ন যই খুলা আছে, গেট ওপেন। আজ ফইয্যন্ত হনো ফোকামাকড় নাকদি হানদি ঢুইক্যে না? জাগা নাই, ন ঢুকে গা। له معقبات من بين يديه ومن خلفه يحفظونه من أمر الله। আল্লাহ পাক পরওয়ারদিগারে আলমে ডাক মারের, ও বন্দা, তুঁই যে রাতিয়া ঘুম যর, কি হাম গরি ঘুম যর, আঁই আল্লায় জানি, তামাম পৃথিবীত হনিকায় ন জানে। সারা রাইত হান যিয়ান দিয়েরে তুঁই গান ফুইন্যো, চোখ যুন দিয়েরে তুঁই গুনা গরি গিয়ো, এই রাতিয়া ঘুম যাইবার সতি হানদি নাকদি হনো প্রকারর হষ্টদায়ক জিনিস ন ঢুকের কা? জাগা নাই দে নয়, জাগা আছে। আমি আল্লায় স্পেশাল ফেরেশতার মাধ্যমে পাহারাদারি গরাইদ্দে, বন্দারে যাতে হনো হষ্টদায়ক জিনিসে হষ্ট দিত ন ফারে। সুবহানাল্লাহ। ই সববহা দর নজরহা পর্দা হাস্ত, দর হকিকত মালেকে হর শৈ খুদাস্ত। ই সববহা দর নজরহা পর্দা হাস্ত, দর হকিকত ফায়েলে হর শৈ খুদাস্ত। আল্লাহর নিয়ামতত্তুন হনো কিয়া হালি আছে না? এতল্লাই সব সময় আল্লাহর নিয়ামতর শুকর আদায় গরি। হদ্দে আঁরে কিছু ন দে না। গুরা তাইতে যেদিন অইয়ন, এদিন যদি এরে হানা যদি সনা বুট দিত, সনা বুট চাবাইয়েরে হাইতে হাবি, নইলে ন হাইয়েরে অবইশ্য মরগই। এন হইলে কেন অইতো? আল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, অ বন্দা, তুঁই যেদিন দুনিয়ার মইধ্যে আগমন গরিগিয়ো, তুঁয়ারে আঁই সনা বুট দিয়েরে হাইদ্য ন দি, তুঁয়ারে আঁই হাইদ্য দিলাম দে এন হদিন জিনিস, যিন চাবা ন ফরে, এক্কা গরি চুঁই জানি লই যাগই। মার বুকর দুধ দিয়েরে তুঁয়ারে 2.5 বছর ফইয্যন্ত লালন ফালন গরাই, ইয়ানর শুকর আদায় গইল্লে তো ফুরা জিন্দেগি ভর সিজদাত ফরি তাইলেও আমি আল্লাহর শুকর আদায় ন অইবো। সুবহানাল্লাহ। کیا شکر کروں نام تیرا جل جلالہ، کیا شکر کروں نام تیرا جل جلالہ، جس وقت ہمیں دانت نہ تھے دودھ سے پالا، جس وقت ہمیں دانت نہ تھے دودھ سے پالا۔ আল্লাহর নিয়ামতত্তুন হনিকিয়া কি নাই? বাইরে নাই। এতল্লা সূরা ইবার মইধ্যে আল্লাহ বারবার বুঝার লইয়ে দে। فبأي آلاء ربكما تكذبان، فبأي آلاء ربكما تكذبان. ও মানব দানব মনুষ্য জাতি, জিন জাতি, তোঁয়ারার রবে তোঁয়ারারে যেদিগ্গিন নিয়ামত দিয়ে, এই নিয়ামত ইন তোঁয়ারা হন্দিন অস্বীকার গরিত ফারিবা হঅ চাই? অস্বীকার গরিত ফারিবা না? এতল্লাই এই সূরা ইবাত যেদিগ্গিন নিয়ামতর হতা আল্লায় আলোচনা গরি গিয়ে, সর্বপ্রথম যেই নিয়ামতর হতা হইয়ে, ইয়ান অইলদে তালিমে কোরআনর নিয়ামত। সুবহানাল্লাহ। কোরআনি শিক্ষার নিয়ামত। চঅ না, কেন সুন্দর গরি ফরা অইয়ে। ফইলা হইয়ে দে আর রহমান, ইয়ার ফরে আল্লামাল কোরআন, ইয়ার ফরে খলাকাল ইনসান। আর রহমান মানি দয়াময় আল্লাহ, এন দয়াময়, যিবা এই দুনিয়ার মইধ্যে বেঈমান, কাফের, হিন্দু, মুসলমান, বৌদ্ধ, খ্রিস্টান, মগ, চামার, হামার, দামার, উপজাতি, মুরুং, যত জাতি আছে বেগ্গুনরে সমানভাবে লালন ফালন গরে, ইবার নাম অইয়ে দে রহমান। আর উগ্গা আছে দে রহিম। রহিম মানি কিয়ামতর ময়দানত শুধুমাত্র ইমানদাররে দয়া গরিবো, ইবা অইয়ে দে রহিম। দুনিয়ার মইধ্যে আল্লাহর রহমত অইয়ে দে ব্যাপক, শুধু ইমানদাররে হাবার দে নয়, নাকি বেঈমানরেও হাবার হঅ যায়? ন হাবার? আচ্ছা, এইল্লা এক্কান যদি নিয়ম অইতো ইয়া, ওয়া, যুন আল্লাহরে মানের, সূর্যর ফঅর উনে ফাইবো, আল্লাহরে ন মানের দে যারা আছে, ইতারা এনে নেলনর সাথে সাথে আঁধার অই যাইবো। দুনিয়াত হনো বেঈমান চলাফিরা গইত্তে ফারিবো না? সূর্যর মালিক হন? এতল্লা আল্লায় যদি সূর্য ইয়া ঢুকাই ফেলাই দেন, ইয়া সূর্য ঢুকাই ফেলাই দেন, হালিয়া সকালবেলা যদি আল্লায় ন তুলে, দুনিয়ার যত বাহিনী আছে, সেনাবাহিনী, বিমান বাহিনী, নৌবাহিনী, পুলিশ বাহিনী, RAB, BGB, answer, Chhatra League, কৃষক লীগ, শ্রমিক লীগ, আওয়ামী লীগ, বিএনপি, ছাত্রদল, যুবদল, জামাত ইসলামী, হেফাজতে ইসলাম, পৃথিবীত যত দল আছে, বেগ্গুন যদি একত্রিত অইয়েরে কর্মসূচি ঘোষণা গরে, হে সূর্য, 10 মিনিটের মধ্যে উদিত হতে হবে, না হয় আমরা ফায়ার করতে বাধ্য হব। সূর্য তুলিত ফারিবো না হঅ চাই? আল্লাহ হদ্দে না, না, قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله يأتيكم بضياء। আল্লাহ হদ্দে বন্দা, এই যে রাইত অইয়ে, রাইত ইবারে যদি এই অইতে সেই ফইয্যন্ত রাইত রাই দে, তামাম দুনিয়ার মানুষ বেগ্গুন একত্রিত অইয়েরে আন্দোলন গইল্লেও সূর্য তুলিয়েরে দিন গরিত ফারিবো না হঅ চাই? আবার দিন অইয়ে দে দিন ইবা যদি এরে রাইত ন গরে, সূর্য যদি আল্লায় ন ঢুকায়, তামাম পৃথিবীর শক্তি একত্রিত অইয়েরও সুরুজ ইবারে ঢুকাইত ফারিবো না হঅ চাই? তইলে সুরুজর মালিক হন, বড় গরি হঅ চাই। আল্লাহ হদ্দে বন্দা, এই সুরুজর ফোকাস ভোগ গরদ্দে, আঁই আল্লাহ যদি নিয়ম গরি দিতাম, যারা আঁরে ন মানিবি, সূর্যর ফোকাস ন ফাবি, পৃথিবীত হনো বেঈমান চলাফিরা গরনর সুযোগ ন থাইবো। যারা আঁরে ন মানিবি, নিঃশ্বাস লইবার সুযোগ ন ফাবি, হনো বেঈমান ন বাঁচিতো। কিন্তু আল্লাহ হদ্দে না, আঁই দুনিয়ার মইধ্যে রহমানর পরিচয় দিয়ি। রহমান মানি এডে হরফ বেশি, কাসরাতুল মাবানি তাদুল্লু আলা কাসরাতিল মাআনি। হরফ যেত্তে বেশি, অর্থ বেশি, অর্থ বেশি মানি ইমানদার, বেঈমান, কাফের, মুশরিক বেগ্গুনরে সমানভাবে লালন পালন গরে, তার নাম অইয়ে দে রহমান। তার নাম? এই রহমানর ঘোষণা অইয়ে দে, আল্লামাল কোরআন, দয়াময় আল্লাহ, যিবায় কোরআনরে শিক্ষা দিয়ে, খলাকাল ইনসান, মানুষ সৃষ্টি গরিয়ে। তইলে হতা ইয়ত তিন্নান হতা, এক নম্বর হইলাম দে, রহমান হঅনা? এক নম্বর রহমান, আওয়াজ দি হঅনা, এক নম্বর। দুই নম্বরর মইধ্যে কোরআন, দুই নম্বরত। তিন নম্বরর মইধ্যে ইনসান। বেগ্গুনে ন হঅর দে? কিছুদ্দিন কোনো ন হঅর না? ও, অনরার ব্যাপারে শেখাইতে, এরকে মাথা আছে, এক নম্বরত হইয়ে দে। আরো আওয়াজ দি। দুই নম্বরত হদ্দে কোরআন, তিন নম্বরত হদ্দে ইনসান। রহমান মানি আল্লাহ, কোরআন মানি কোরআন, ইনসান মানি মানুষ। এই সূরা ইবার তরতিবগান এভাবে কিয়ল্লা অইয়ে? হদ্দে কোরআনর হাম কি, ইয়ান আল্লাহ শিখাই দিয়ে দে। কোরআনর হাম কি? ইয়ান শিখাই দিয়ে, হঅ কেন? হদ্দে কোরআন ইবা কি? হদ্দে ইবা গলস। কোরআন ইবা বলে গলস। গলস মানি মধ্যস্থতা গরে দে। এক্কান জিনিস আরেক্কান জিনিসর লয় যদি লাগাইতো চায়, ইয়ান যদি হাবজ অয়, মাজদি দিয়া ফরিবো দে কি? ফাম ন? কি? হদ্দে গামর মাধ্যমে দুইয়ান হাবজ এক্কানর লয় এক্কান লাগে। আবার দুইয়ান ইট যদি লাগাইতো চায়, মাজদি দিয়া ফরিবো দে কি? সিমেন্ট। আবার দুইয়ান তক্তা যদি লাগাইতো চায়, মাজদি দিয়া ফরিবো দে ফেরাক। আবার দুইয়ান হঅর যদি লাগাইতো চায়, মাজদি দিয়া ফরিবো দে সুতা। ন বুঝি না? দুইয়ান হাবজ মাজদি জুড়া লাগিবল্লাই মাজদি এক্কান জিনিস দিয়া ফরে, তার নাম। দুইয়ান তক্তা মাজদি জুড়া লাগিবল্লাই এক্কান জিনিস দিয়া ফরে, তার নাম। দুইয়ান ইট এক্কানর লয় এক্কানরে লাগাইবল্লাই মাজদি জিনিস দিয়া ফরে, তার নাম। দুইয়ান হঅর এক্কানর লয় এক্কান লাগিবল্লাই মাজদি এক্কান জিনিস দিয়া ফরে, তার নাম। আল্লাহ হদ্দে, ও বন্দা, দুইয়ান হাবজ যদি গামর মধ্যস্থতায় জুড়া লাগো, দুইয়ান ইট যদি সিমেন্টর মধ্যস্থতায় জুড়া লাগো, দুইয়ান তক্তা যদি ফেরাক দিয়ে এক্কানর লয় এক্কানরে লাগাইত ফারো, তোঁয়ারা অইলা দে ইনসান, আমি অইলাম দে রহমান। ইনসান মানি বন্দা, রহমান মানি আল্লাহ। ও বন্দা, আল্লাহর লয় যদি সম্পর্ক গইত্তো চঅ, মাজদি আল্লামাল কোরআন, কোরআনর সিমেন্ট ব্যবহার গরা ফরিবো। সুবহানাল্লাহ। یہ راز کسی کو نہیں معلوم کہ مومن، یہ راز کسی کو نہیں معلوم کہ مومن، قاری نظر آتا ہے حقیقت میں ہے قرآن۔ ہر لحظہ ہے مومن کی نئی شان نئی آن، گفتار میں کردار میں اللہ کی برہان، گفتار میں کردار میں اللہ کی برہان۔ তইলে কোরআনে মাইনষরে সম্পর্ক গরাই দে হার লয়? আল্লাহর লয়। তইলে এতল্লাই রহমান আগে, কোরআন মাঝে, মানুষ ফরে। এই মানুষ উনরে রহমানর লাই সম্পর্ক গরাই দিবো দে কোরআনে। সুবহানাল্লাহ। ইয়ান বুইজ্জো নি? কোরআনর হাম কি? হাল্লাই? চেয়ারম্যানর লাই? বন্দা যিবার লাই চেয়ারম্যানর লাই সম্পর্ক ভালা, ইবার চালচলন, হতাবার্তারা, আঁডা-উঁডাত ফরিবর্তন আই যাগই। আগে বেগ্গুনর লাই মন খুলি মাতিলো, এহন দেহা যায় যে এক্কা ভাফ ভাফ। হিরো উডাইতে তো আগে বেগ্গুনর লাই মাতিতো, ইয়া ন মাতে কা, হদ্দে ইতার লাই চেয়ারম্যানর লাই ভাফসাফ ভালা। এতল্লাই ইতে এক্কা ইমোশনাল ফিল গরের, হ্যাঁ? ইতে এক্কা গরি মুডত আছে। যে বন্দার লাই আল্লাহর লাই সম্পর্ক অইবো, ইবার হতাবার্তারও ভিন্ন অই যাইবোই, ইবা মিছা হতা ন হইবো, গিবত শেকায়ত ন গরিবো, হারাম হাজর মইধ্যে লিপ্ত ন অইবো। যেই বন্দার লাই আল্লাহর লাই সম্পর্ক অই যাইবোই, ইবার হাজ হাম বেগ্গিনর মইধ্যে ফরিবর্তন আই যাইবো। আচ্ছা, এনগরি বুঝা যায়। নিচর জিনিস যদি উঅরে তুইলতে চায়, এক্কান জিনিস নিচে ফরি গিয়ই, ইয়ানরে যদি উঅরে তুইলতে চায়, মাঝে এক্কান রশি ন লাগে? আমার তো। এহন মানুষ একদম নিচে, হইল্লা ইউসুফ আলাইহিস সালামরে গাতত ফেলাই দিল দে মনত আছে না? আল্লাহ হারে হয় দে? হয়তো যিবা ইউসুফ আলাইহিস সালামরে মারি ফেলাইতো চাইয়ে দে ভাই অলে, তো গাতত্তু তুলিয়েরে মিশরর মন্ত্রী বানাই দিয়ে। মিশরর ইউসুফ আলাইহিস সালাম হনদিন ভাইব্বিল নে মন্ত্রী অইবো দে ইয়া? মন্ত্রী অইবো দে ইয়া হত্তু ভাবি দিবা? ইউসুফ আলাইহিস সালাম মনে মনে বেশি এদ্দুর ভাইব্বে দে। আরে, আঁর ভাই অলে তো আঁরে গাতত ফেলাই দিয়ে, কিয়া তুলি লইলে তো অইতো। জীবনভর কিয়া গোলামি অইলে গইত্তাম। কিন্তু আল্লাহ এন সহযোগিতা গরিয়ে দে, ব্যবসায়িক দল উগ্গুয়ারে কেনে কেনে ঝুঁকাইয়েরে আর গর্ত গরি লই যাই, ইবা রশি ফেলাইয়ে এন গরি। আল্লাহ বলে ইউসুফ আলাইহিস সালামরে হদ্দে, সুযোগ আর ফাতি ন, ধর। বুঝলে? ইউসুফ আলাইহিস সালাম অইয়ে দে একদম নিচে, মানুষ যুন ব্যবসায়িক দল উন অইয়ে দে মাঝেদি, হয় না? রশি। তইলে নিচে আছে দে জিনিস ইয়ানরে যদি উঅরে তুইলতে চায়, তিন্নান জিনিস লাগে। এক্কান অইয়ে দে যারে তুলিবো, এক্কান। এই তাহাজিরর মধ্যে বলছিলি না, মুহাজ্জর মিনহু, তাহাজির, মুহাজ্জর আলাইহি। আছে না? ইয়ো তুলিবো দে এডে তিন্নান জিনিস লাগিব। এক্কান অইয়ে দে এব্বে নিচে আছে দে যিবারে তুলিবো, আর উগ্গুয়া অইয়ে দে এব্বে উঅরে যিবায় তুলিবো, আর উগ্গুয়া অইয়ে দে রশি যিয়ান দিয়েরে তুলিবো। আল্লাহ হদ্দে, বন্দা, তোঁয়ারা অইলা দে ইনসান একেবারে নিচে, আঁই অইলাম দে রহমান একেবারে উঅরে। মাঝদি এক্কান তুলিবল্লাই জিনিস লাগের, ইয়ান অইয়ে দে রশি। রশির অফর নাম অইয়ে দে কোরআন, কোরআনর অফর নাম অইয়ে দে রশি। واعتصموا بحبل الله جميعا। হাবলুল্লাহর এক তফসির অইয়ে দে আল্লাহর রশি। তইলে কোরআন অইয়ে দে রশি, মানুষ অইয়ে দে নিচে, আল্লাহ অইয়ে দে উঅরে। আল্লাহ হদ্দে, বন্দা, তোঁয়ারা একেবারে নিচে, আঁই একেবারে উঅরে। তোঁয়ারা যদি আঁর হাঁছে আইস্তো চ, জন্নতুল ফেরদৌস ফাইতো চ, আঁই এক্কান রশি ফেলাইয়ি, আঁর কোরআনর রশিয়ানরে ধর। আমি আল্লাহ এমন এক টান মারি গিয়ুম, এক্কো টানে বেগ্গুনরে জন্নতুল ফেরদৌস ফোঁছাই দিয়ুম। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ও আজিজনগরর ধর্মপ্রাণ মুসলমান অল, এই কোরআন ইবা অইয়ে দে মুসলমান অলল্লা হত বড় নিয়ামত। এই কোরআনর মাধ্যমে বন্দাল্লাই আল্লাহল্লাই সম্পর্ক অইবো। এই কোরআনর মাধ্যমে আল্লায় বন্দারে জন্নত ফইয্যন্ত ফোঁছাইবো। আঁর হতা নয়, আল্লাহর পয়গম্বরে কুরআন হাদিসে পাকত বয়ান ফরমার। قال رسول الله صلى الله عليه وسلم: اقرءوا القرآن فإنه يأتي يوم القيامة شفيعا لأصحابه، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, اقرءوا القرآن, তোঁয়ারা কুরআন ফরো, কিয়া? হদ্দে فإنه, নিশ্চয় সেই কুরআন, يأتي يوم القيامة شفيعا لأصحابه। এই কুরআন ইবা কিয়ামতর ময়দানত কুরআন ফরইন্নার লাই সুফারিশ গরি বেগ্গুনরে জন্নতর মেহমান বানাই দিবো। সুবহানাল্লাহ। এতাল্লা কুরআনর তালিম, কুরআনর ফরাফরি ইয়ান এমন নিয়ামত, যেই কুরআনর ফরাফরি যতদিন জমিনত তাইবো, আল্লাহ হদ্দে আঁই আসমান আপনা জাগাত রাইক্যুম, জমিন আপনা জাগাত রাইক্যুম, কিয়ামত সংগঠিত ন অইবো। এতাল্লাই কুরআনি তালিম ইন চলেদে মাদ্রাসাত, এই কুরআনি তালিম চলেদে হডে হঅ চাই অবাব? এক্কা আওয়াজ দি হঅ না। হদ্দে মাদ্রাসার কি প্রয়োজন? সেনাবাহিনীর কি প্রয়োজন? দেশ রক্ষা গরিবো। বিজিবির কি প্রয়োজন? বর্ডার রক্ষা গরিবো। পুলিশের কি প্রয়োজন? পরিস্থিতি শান্ত রাহিবো। মাদ্রাসার কি প্রয়োজন? আল্লাহর বন্দা অলরে আল্লাহর আজাবত্তুন হেফাজত গরিবো। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই সমস্ত মাদ্রাসা ইন কিয়ল্লা লাগেদ্দে? হদ্দে এই মাদ্রাসা ইন দেশল্লাই সেনাবাহিনীর যেই প্রয়োজন, উম্মতে মুসলিমাল্লাই মাদ্রাসার সেই প্রয়োজন। কিয়া? ইংরেজ অল যেঁত্তে ব্রিটিশ অল 200 বছর এই এশিয়া মহাদেশত শাসন গরি গিয়ে, হশ বছর? 200 বছর ফইয্যন্ত। তুরামুরা হতা না, 200 বছর। শক্তি হইলে অইবো আল্লাহ। ফরদি আছাড় হাই গিয়ে যে হদুন মৌলইর আতে। কুনো মৌলই মানে আঁরার নাম ন। আঁরা তো ভিতরে কিছু নাই, বাদ দিয়ে একবারে কুকুর গা দি সদরিয়া তেদরিয়া হই গিয়ে। এইল্লা ন নিয়া? কিন্তু এত্তে যুন আলেম আছিল, উন সদরিয়া ন দেহে কোনোদিন। উন এইল্লা এক্কান রুমাল ন দেহে। লুঙ্গি তো হাঁদত লই এক্কে দে। লুঙ্গি এক্কান ফিন্দনত আর এক্কান হাঁদত। হনো শান শৌকত নাই। বাজারদি আঁড়িবার সতি মাইনষে ফুছার লইতো দে, কাসেম নানুতবিত্তুন, ও আজিয়া ফুতার দর কি দে চলে, ফুতা বিয়ারি মনে গরি দে। কাসেম নানুতবির ব্যাপার আছে। তো কাসেম নানুতবি কি হইতো, হয়তো আঁই আজিয়া বাজারত ন যাই। আঁই আজিয়া বাজারত। এইল্লা উগ্গা সাদাসিধা মানুষ। ভাইগ্য বেশি ভালা দে, এই যুগর মইধ্যে মিডিয়া ন আছিল। আর নইলে মৌলই তো ন হইতো দে। যদি আল্লাহ এইল্লা উগ্গা মৌলই বানাইয়া ফারে চাইয়া। কিন্তু হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবি রহমতুল্লাহি আলাইহি, যিবা দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা, এমন সাদাসিধা জীবন পরিচালনা গরি গিয়ে, হনো শান শৌকত নাই, হনো প্রকারর শান শৌকত ছাড়া এই সাদাসিধা জীবন পরিচালনা গরি, কিন্তু কাসেম শব্দ ইবা ফুনিলে ইংরেজ সরকারে তরতরা হাঁফিতো। কাসেম নানুতবি রহমতুল্লাহি আলাইহি, যিবা দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা, এমন সাদাসিধা ভাবে চইলতো দে, হনো মাইনষে ন জাইনতো দে ইবা যে কাসেম নানুতবি। হনো মাইনষে কি? পুলিশে ধইত্তো গিয়ে দে কাসেম নানুতবিরে। ইবাত্তু যাইয়েরে ফুছার লদ্দে, "এই বুড়া, ইধর আয়, এই বুড়া কে?" এন হদ্দে। "क्या तुम कासिम नानुतवी को पहचानते हो? তুঁই কাসেম নানুতবিরে চিনো না?" আঁরে হদ্দে। ইবারে, আচ্ছা, এই টাইমর মইধ্যে আঁরা অইলে কি হইয়ুম? না, না, ইন আঁই নামত ন হুনি, যা। আশেকে রসুল হারে হয়? কঠিন মুসিবতর টাইমর মইধ্যে ফইয্যন্ত যিবা মিছা হতা ন হয়, ইবারে হয় দে আশেকে রসুল। ইয়ত মইধ্যে চাইলে মিছা হতা হইতে, ইবা কি হয়? হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবি রহমতুল্লাহি আলাইহি, পুলিশে যাইয়েরে হদ্দে, হদ্দে, "کیا آپ قاسم نانوتوی کو پہچانتے ہو؟ তুঁই কাসেম নানুতবিরে চিনো নে, ইবা হডে হইত্তারো নে?" কাসেম নানুতবি রহমতুল্লাহি আলাইহি জাগা যিয়ানত আছিল, ইয়ানত্তুন আঁডিয়েরে চাইর ফাঁচ হদম ঘুরি আইয়েরে পুলিশরে হদ্দে, "کچھ دیر پہلے یہاں تھا، কিছুক্ষণ আগে ইয়ত আছিল ইয়া।" মিছা হতা হইয়্যি না? আঁই যদি এহন ফুছার লই মুফতি সাবত্তু, ও মুফতি সাবরে চিনো না হইলে ইবা যদি ইন্ডিয়া স্টেজদি লামি তাই, ইবা যদি এন হয়, কিছুক্ষণ আগে ইয়ত আছিল, মিছা হতা হইবো নাকি? আর পুলিশ অকলে মনে গরি দে কিছুক্ষণ মানে 10-20 মিনিট ন অইবো না? হনো আঁরা আইস্যি দে হবর ফাই দে দেখি গিয়ে, হ্যাঁ, হো, উশিল বাজা বাজা, বাঁশি বাজা বাজা, এরে মিক্কা গেইয়্যই, কাসেম নানুতবি মসজিদে ঢুইক্কে, সুবহানাল্লাহ। قاسم ثانی تھا اور ظل ولی اللہ تھا۔ قاسم ثانی تھا اور ظل ولی اللہ تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا۔ امہ قاسم کے انور شاہ کے محمود الحسن، سب کے دل تھے دردمند اور سب کی فطرت ارجمند۔ বাজারত আইয়্যে দে একদিন। মানুষ উগ্গা বলে কুশলর ফুজা উগ্গা লইয়েরে আইয়্যে দেওবন্দ মাদ্রাসা হুজুর। কুশল চিনো না? এনে তিন জাগা যাকে দিতে করতে আঁরা আসর করছে কে? ইয়ে গরে না হনো হবে? ন গরে না? কত সময় আছে, মানে তো মোবাইল করতে দুই দিন যায়। আচ্ছা, তাই হোক। কুশলর ফুজা উগ্গা লই দেওবন্দ মাদ্রাসা হুজুর আইয়্যে। আরে ডাহা দি ফরি গিয়ে দে কাসেম নানুতবি। তো কুশল আলা ইবা কাসেম নানুতবিরে হদ্দে, বুড়া মিয়া, হডে যাইবা দে? হদ্দে আঁই দেওবন্দ মাদ্রাসা যাইয়ুম। তো কাসেম নানুতবি ইবারে হদ্দে, তুঁই হডে যাইবা? হদ্দে আঁইও দেওবন্দ মাদ্রাসা যাইয়ুম। হদ্দে কিয়ল্লাই? হদ্দে এডে উগ্গা কাসেম নানুতবি আছে দে, ইবাল্লাই কুশল ইন লই যাইদ্দে। কাসেম নানুতবি বলে মুখে। হদ্দে আচ্ছা ঠিক আছে। তো কুশল আলা হদ্দে, আজারা, আঁই বউত দূরত্তু আনিদ্দে। হাম ছিড়ি যাইতে অইছে। তুমি এক্কা লইবা না? تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ কাসেম নানুতবি হদ্দে, আচ্ছা দঅ না। আঁধত তুলি দি যারগই, যেতে যেতে মাদ্রাসার গেইট ফইয্যন্ত যাইতে গেইয়্যে, কাসেম নানুতবি হদ্দে, গিয়া ওয়া, ও আঁই বউত ক্ষণ এন্নে আঁই আর ন ফারি, এবার তোঁয়ার জিনিস তুঁই লও। হ্যাঁ, হো, ইবারে দিয়ে। তুই ইবা হদ্দে, আছে না? আরেক্কান সহযোগিতা গরো না, হদ্দে কি? কাসেম নানুতবিরে চিনো না? হদ্দে মাইনষে আঁরে না কাসেম নানুতবিরে? দূর। আঁই ইন কাসেম নানুতবিল্লা হইয়্যি দে, তোঁয়াত্তু লোভ ঢুইক্কে দে ন? তোঁয়ার নাম ফরিলে নাকি 200 বছরর ইংরেজ সরকার ডরার দে, যেডা আঁই ন ডরাই? ইন কি হইলে, তুঁই কাসেম নানুতবি? গরু জরা হইলে আঁই বিশ্বাস ন গরি। যঅ, কেক্কে যঅ। এঁ হই, ইবা কুশল ইন লই যারগই। ফোয়া উগ্গাত্তু ফুছার লদ্দে মাঠর মাঝে। ও তুই কে? তোঁয়ার বড় হুজুর হডে? হঅ, তুই তেরি বেলা মাইত্যে ভালা। আদে, মানে তোরে চোখ মারি দিই নি। আবার হদ্দুর যাইয়েরে রুমর ভিতরত্তুন উগ্গুয়া ডাইক্কে, এই ফুতিন নিক্কে, আঁরে এক্কা গরি কাসেম নানুতবির রুমত লই যাই দে। ফোয়া ইবা বলে, আচ্ছা, ধরি, আচ্ছা, চাইয়ো, কাসেম নানুতবিরে আঁই তোঁয়ার হাঁছে লই যাই, তোঁয়ারে কাসেম নানুতবির হাঁছে লই যাই। এন হইয়েরে মানুষ ইবারে ধরি কাসেম নানুতবির হাঁছে লই যার, ভিতরে যাইয়েরে দেহেদ্দে মানুষ ইবায় ফথর মইধ্যে যিবারে বুড়া মিয়া হইয়েরে গেটগেটাইয়্যে, মানুষ ইবা আর হনিকাই নয়, ইবা অইয়্যে দে দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা, আয়াতুম মিন আয়াতিল্লাহ, কাসিমুল উলুমি ওয়াল খায়রাত, হুজ্জাতুল ইসলাম ওয়াল মুসলিমিন, কাসেম নানুতবি রহমতুল্লাহি আলাইহি। মানুষ ইবা আতঙ্কিত অই গিয়্যই, ডরাই গিয়্যই, কুশলর ফুজা ফেলাই কাসেম নানুতবি রহমতুল্লাহি আলাইহিরে ধরিয়েরে হাঁদের, হুজুর, আঁই অনরে চিনি ন ফারি, অনে এত বড় একজন আজিম শখসিয়ত, এত বড় একজন ব্যক্তিত্ব, এভাবে সাধারণ লেবাসে চলাফিরা গইত্তো লাইগ্গন, আঁই অনরে চিনি ন ফারি, আঁরে এক্কা গরি মাফ গরি দিয়ন। আঁর নানুতুবি হদ্দে ভাই, এডে মাফ গরনর কি আছে? অনরে যে আল্লায় বানাইয়ে, আঁরেও সেই আল্লায় বানাইয়ে, অনে যে আল্লার গোলাম, আমিও সেই আল্লার গোলাম। আঁই তো আল্লার গোলাম অইয়েরে আরেকজন আল্লার গোলামর খেদমত গর্গি দে না, ইয়ানত আঁর হনো আপত্তি নাই। সুবহানাল্লাহ। قاسم ثانی تھا اور ظل ولی اللہ تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا۔ ان میں ہوں قاسم کہ انور شاہ کہ محمود الحسن، سب کے دل تھے درد مند اور سب کی فطرت ارجمند، سب کے دل تھے درد مند اور سب کی فطرت ارجمند۔ কাসেম নানুতুবি রহমতুল্লাহি আলাইহি, যিবার নাম ফুনিলে ইংরেজ সরকার থরথরা কাঁফে। হারন কি? গুলি বেশ আছিল দে নয়, পাওয়ার বেশ আছিল দে নয়, সৈন্য সেনা বেশ আছিল দে নয়। সাধারণ উগ্গা মানুষ, যিবারে দেইতে মলইনানদ্দো ন লাগে। ইংরেজ অলে এত ভয় কিয়ল্লা গইজ্জে? হদ্দে হনো দৌলত ন থাইলেও সিনার ভিতর কোরআনর দৌলত আছিল। সুবহানাল্লাহ। یہ راز کسی کو نہیں معلوم کہ مومن، یہ راز کسی کو نہیں معلوم کہ مومن، قاری نظر آتا ہے حقیقت میں ہے قرآن، قاری نظر آتا ہے حقیقت میں ہے قرآن۔ ইংরেজ সরকারে হদ্দে কিরে, এইল্লা ফেরেশাইয়া মলই উনল্লা ন ফারির দে। কি হারনে ন ফারির, ইয়ান এক্কা তোয়া ফরিবো। আর নইলে আঁরা 200 বছরর শাসনকর্তা, সমস্ত ক্ষমতা আঁরার আতত, বাহিনী আঁরার আতত, তারফরে এইল্লা হুজুর ফেরেশাইয়া মলইল্লা আঁরা ন ফারির, ঘটনা কি? কি হারনে ন ফারির? হারনান বাইর গরা ন ফরিবো? ইংরেজ অলে টিম গঠন গরিবো। কি, ইতারা মুসলমানর শক্তি কি? আজিয়া মুসলমান সমস্ত জাগার মইধ্যে লাঞ্ছিত কা, অপদস্থ কা, পরাজিত কা, মুসলমানর মূল শক্তি যিয়ান আছে, ইয়ানর মইধ্যে ফুকা গিয়ে। ইয়ান মুসলমানর মূল শক্তি মানে হতা, আর তো পারমাণবিক তাই তো না, কিচ্ছু। এই পারমাণবিকর হাম কি? হয়তো গুরা দুনিয়া ধ্বংস গরে তো না। ইন ঈসা আলাইহিস সালাম আইয়্যে ন আগ ফইয্যন্ত, ঈসা আলাইহিস সালাম আইলে এক্কান তলোয়ার দি দুনিয়ার বেইমান বেগ্গুন হাডি ফেলাইবো তো পারমাণবিক অটোমেটিক বাস্ট অই যাইবো। ন ফুরিবো আর। ইন কি? আসল শক্তি কি? এই আসল শক্তি কি? ইয়ান আঁরা তা ন ভাই, আঁরা শক্তিমান গরি তো গুলি তুলি মার লাগে। না, ইংরেজ অলে হদ্দে কিনা আঁরাত্তু এদিন বাহিনী, এদিন পাওয়ার হনো জিনিস থাইলে, ফেরেশাইয়া মলই উনল্লা সারেন্ডার গইত্তে মনে না। এক এগ্গুয়া এক এক ডইল্যা। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি আছিল, ইবা আরেক ডইল্যা। ইবারে বলে থানার মইধ্যে লই গিয়ে আদালত, এডে লই যাইয়েরে বলে উকিলে জেরা গরে, "حضرت، آپ کے پاس ہتھیار ہے؟" অনত্তু অস্ত্র আছে মামলাত, ধরি গিয়ে অস্ত্র মামলাত। হারে? গঙ্গুহি রহমতুল্লাহ আলাইহিরে ধরি গিয়ে দে কি মামলা? অস্ত্র মামলা। এহন ফুছার লদ্দে, "হযরত, অনত্তুন অস্ত্র আছে না?" এহন হইয়ে, পকেটত্তুন উগ্গা তসবির ছড়া নেলাই। নেলাই। উকিলে ফুছার লইয়ে দে কি? অস্ত্র আছে না? এব্বে নাই বুলি হই ন ফারে, কারণ 200 বছরর ইংরেজর মোকাবেলা গরে তো ভাঙাচোরা দুয়া ন লাগে। হ্যাঁ, আছে হইলে পাই যাইবো, নেই হইলে মিছা হতা হইবো। তো গঙ্গুহি রহমতুল্লাহ আলাইহি বলে জেবত্তুন নেলাই, বলে, "یہ ہمارا ہتھیار ہے، আঁরার অস্ত্র ইবা।" ধরি যায়, আঁর কিন্তু গাছত দিলে। بازو تیرا توحید کی قوت سے قوی ہے، بازو تیرا توحید کی قوت سے قوی ہے، اسلام تیرا دین ہے تو مصطفوی ہے، اسلام تیرا دین ہے تو مصطفوی ہے۔ اے خاصۂ خاصان رسل وقت دعا ہے، امت پہ تیرے آ کے عجب وقت پڑا ہے۔ جو دین بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب الغربا ہے، تو مرد مسلمان ہے، تو مرد مسلمان، ایک ہاتھ میں تلوار ہو، ایک ہاتھ میں قرآن، ایک ہاتھ میں تلوار ہے، ایک ہاتھ میں قرآن۔ মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি আদালতর মইধ্যে হদ্দে, یہ ہمارا ہتھیار ہے, আঁরার মেইন অস্ত্র অইলদে ইবা। যেঁত্তে শেষ রাতিয়া উডিয়েরে এই অস্ত্র ইবা আতত লইয়েরে টান মারি গেলাম, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার অস্ত্র অইলদে ইবা, শেষ রাতিয়া উডি যেঁত্তে ইবা টান মারি গেলাম, অটোমেটিক দেহা যাইবো দে তামাম দুনিয়ার সমস্ত বাতেল বেঈমান পরাশক্তি যুন আছে, উন বেগ্গুনর শরীলর ভিতর কম্পন অটোমেটিক শুরু অই যাইবো। ইংরেজ অলে হদ্দে কি? ইতারার অস্ত্র বলে গাছর গুইল্যা উন, কিন্তু উগ্গা ভাই, মাইনষে হদ্দে ন চিনে, ফুটা বিয়ারি বুলি হর। উনল্লা ন ফারিদ্দে, তদন্ত গরি চারদে মুসলমানর মেইন শক্তি যিন দিয়েরে 200 বছরর ইংরেজরে বিতাড়িত গরি গিয়ে শক্তি ফাইয়ে দে দুইয়ান। ওয়ান। ইংরেজ অলে যে বেশ্যতি লেই দি গিয়ে, হদ্দে আঁরা 200 বছরর ইংরেজ সরকার মুসলমানর হাতর মইধ্যে পরাজিত অইয়্যে দে দুইয়ান হারণে। মুসলমানর মেইন শক্তি অইয়্যে দে দুইয়ান, এক্কান অইয়্যে দে কোরআন, আর এক্কান অইয়্যে দে কোরআনওয়ালা ওলামায়ে কেরাম। মুসলমানর মেইন শক্তি হউয়ান? এক্কান অইয়্যে দে কোরআন, আর এক্কান অইয়্যে দে ওলামায়ে কেরাম। এহন ইতারা গবেষণা গরি যেঁত্তে দুইয়ান ফাইয়্যে, হদ্দে দুইয়ান ইন আগে শেষ গরি দি। তো কেন গরি শেষ গরিবো? লক্ষ লক্ষ কোরআনর কপি হিন্দুস্তানত ফাআরে ফাআরে টাল মারিয়েরে, এই কোরআনর কপি আগুন দিয়েরে জ্বলাই দিয়ে কোরআন শেষ গরি দেদ্দে। আবার এন হনো গাছ ন আছিল, যেই গাছর মইধ্যে একজন একজন আলেমর লাশ ন আছিল। হিন্দুস্তানর সমস্ত গাছর মইধ্যে হাজার হাজার ওলামায়ে কেরাম অলর লাশ আছিল। ইংরেজ সরকারে চিন্তা গরেদ্দে, এই মুসলমানরে যদি চিরস্থায়ী পরাজিত গইত্তো মনে হয়, মুসলমানত্তুন এই দুইয়ান জিনিস সরাই দিয়া ফরিবো। এক্কান অইয়্যে দে কোরআন সরাই দিয়া ফরিবো, আর এক্কান অইয়্যে দে মানুষ অলরে আলেমত্তুন দূরে সরাই দিয়া ফরিবো। ইতারারে ফেসবুকত দে ইউটিউবত লাগাই দিয়ে। মৌলভীরে ন আইয়্যে মানে। এবং এন ভাবে গান বাইদ্য বাজানাত লাগাই দিবা দে কোরআন হঁত্তে খুললে মনত ন থাকবো। এই দুইয়ান যেঁত্তে নাকি মুসলমান অলে আরাই ফেলাইবো, এডে আর বড় দেশ ন লাগে। শুধু উগ্গা ফুস দিলে অই যাইবো, বেগ্গুন যাই যাইবো। এই যে যেদুন আছস, বেগ্গুন লাঠি সোডা লইয়েরে এই গাড়ি আইবো, উডিয়েরে যাবি গই, তোরা দেশ ছাড়ি যাবি, এন হইলেও ইতারা যাবে, ঠিক আছে, দেখি, যাই। এই দুইয়ান অইয়্যে দে মেইন মুসলমান অলর সম্পদ, এক্কান অইয়্যে দে কোরআন, আর এক্কান অইয়্যে দে উলামায়ে কেরাম কোরআনওয়ালা। এতল্লাই ইংরেজ অলে চাইল দে কোরআনর কপি জমা গরিয়েরে বেগ্গুন ফুরি ফেলাইবো, আলেম অল ফাঁসি দি বেগ্গুন শেষ গরি দিবো। কিন্তু না, উম্মতর সেই উলামায়ে কেরাম, উলামায়ে দেওবন্দ, কাসেম নানুতবী রহমতুল্লাহি আলাইহি, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি, মাহমুদ হাসান দেওবন্দি রহমতুল্লাহি আলাইহি, হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি, শাহ ইসমাইল শহীদ রহমতুল্লাহি আলাইহি, হাফেজ জামিন শহীদ রহমতুল্লাহি আলাইহি, শাহ আব্দুল আজিজ মুহাদ্দিস দেহলভী রহমতুল্লাহি আলাইহি, শাহ ওলিউল্লাহ মুহাদ্দিস দেহলভী রহমতুল্লাহি আলাইহি, শেখ আবু তাহের মদনী রহমতুল্লাহি আলাইহি, সমস্ত উলামায়ে কেরাম অল একত্রিতভাবে এ হতার সিদ্ধান্ত লইয়্যে দে, নিজর জান যাইত্তারে এই উম্মতর মুসলমান অলত্তুন কোরআনরে বিচ্ছিন্ন গরা যাইতো ন, ইনশাআল্লাহ। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ইংরেজ সরকারে যেঁত্তে নাকি পাকড়াও গরা আরম্ভ গরি দিয়ে, কোরআনরে ধূলিসাৎ গরি দিবো, আলেমরে ধূলিসাৎ গরি দিবো, তহন উলামায়ে কেরাম অলে, আঁই উদ্দা অনে ফইয্যন্ত উলুমে দিনিয়া মাদ্রাসা ইয়ান কায়েম অইবল্লাই কেন মেহনত এবং মুজাহাদা গরি গেছন। উঅরদি গাড়ি চলের রাস্তার উঅর, নিচদি মাদ্রাসা কায়েম গরি, উলামায়ে কেরাম অলে এক সপ্তার হানা লই যাই, দুয়া তিন্না মুসলমান অলর ফোয়ারে মেডির ভিতরে ঢুকাইয়েরে, হনিক্যা ন জানে ফান, হানা ফিনা অল্প অল্প হাইয়েরে, ভুক সহ্য গরিয়েরে, ফেডর মইধ্যে ফাত্তর বাঁধি, এই উম্মতর উলামায়ে কেরাম অলে মুসলমান অলর ফোয়া অলর সিনার ভিতর 30 ফারা কোরআনর আমানতরে যথাযথ ফোঁছাই দিয়ে, হাফজর কোরআন জ্বলাই ফেলাইলো। এই আজিয়া উলুমে দিনিয়া মাদ্রাসাত্তুন যে সমস্ত হাফেজ অলে ফরি ফাইয়ে, উন এনে ফরি দিয়ে দে নয়, 30 ফারা কোরআন তারার সিনার মইধ্যে আল্লায় হেফাজত গরিগেনে ন গরে? বড় গরি হঅ চাই। এনে হাফজর কোরআন, ইবা ফরি ফেলাইলে ফরি ফেলাই দিয়ে, অসুবিধা নাই তো। কিন্তু হাফেজ অলর সিনার ভিতরে আছে নি, হড়ে লই যাবি? একবার বলে খ্রিস্টান উগ্গা আইয়েরে হদ্দে, এই, তরার কোরআন অইয়ে দে মিথ্যা। নাউজুবিল্লাহ হঅ না। আর আঁরার বাইবেল অইয়ে দে সত্য। হদ্দে ওডা, ইডা মেডিত উগ্গা ন ফরিবি কি হস? কোরআন সত্য দে। হদ্দে প্রমাণ কি? ও প্রমাণ কি? প্রমাণ ইয়ান কোরআন সত্য, সত্য। হদ্দে না। হদ্দে তোর বাইবেল সত্য দে ইয়ানর প্রমাণ কি? হদ্দে অইন জ্বলাইয়ুম, অইনর মইধ্যে কোরআনও রাইক্যুম, বাইবেলও রাইক্যুম। যিবা ফুরি যাইবো ইবা মিথ্যা, যিবা ন ফুরে ইবা সত্য। মুসলমানর হদ্দে অয়। অয় হই বলে, অয় হইয়েরে বাজি বলে। হদ্দে কোরআন লেহা আছে দে হাফজ ইনে অইন দিলে তো জ্বলে। কেন অইবো? আঁরা তো বাইজ্জি। বাজিলে হড়ে যাবি? মালয়েশিয়ার হড়ে যাই না। হড়ে যাবি তো, হদ্দে দেওবন্দ মাদ্রাসাত যাই। এই বড় হুজুর যিবা আছে, কাসেম নানুতবি, ইবার যাই। ইবা বাদে আর কেউ থাকতো না। কিয়ল্লা তৎকালীন সময়ে বলে বেঈমান বাতেল অলর বিরুদ্ধে যত বহস মুনাজারা গরিগিল বেগ্গিন কাসেম নানুতবি গরিগিল। ইয়ে তো যেতে বহস গরে, কোরআন শরীফ ফরি ন জানিতে হদ্দে বহস গইজ্জুম আঁই। কোরআন শরীফ পর্যন্ত ফরি ন জানে। ইতে হদ্দে বহস গইজ্জুম আঁই। কাসেম নানুতবি রহমতুল্লাহি আলাইহির হাছে আইস্যে, হুজুর, খ্রিস্টান উগ্গা আঁরাল্লা হতা হইয়ে, ইতে হদ্দে বলে কোরআন মিথ্যা, বাইবেল সত্য। আঁরা হইদ্দে নয়, কোরআন সত্য, বাইবেল মিথ্যা। এহন ইতে এক্কান হতা হই ফেলাইয়ে, জ্বলন্ত আগুনর মইধ্যে বাইবেলও রাহা যাইবো, কোরআনও রাহা যাইবো। যিবা জ্বলি যাইবো, ইবা মিথ্যা, যিবা ন জ্বলিবো, ইবা সত্য। আঁরা মানি ফেলাইয়ি। কাসেম নানুতবি তোঁয়ারা মাইন্য গো? ইতে যদি বাইবেলর ফাতার মইধ্যে স্প্রে মারি আনে, যিনর মইধ্যে অইন ন লাগে, হ্যাঁ, তে তো বাইবেল ন জ্বলিবো, কোরআন জ্বলি যাইবো। তোঁয়ারা মাইন্য গো? হদ্দে কেন এহন মানি ফেলাইয়ি। তো তোঁয়ারা ন জানো দে, মাতো কা আগে? হয়তো জুতা দি বেগিয়া ফেললে, ফরে বেগিয়ে নি। ইয়ে ইতে বকবকার দিন এক্কা বন্ধ গরি তারা ন চলে। হয়তো চলো। কোরআন শরীফ লই কাসেম নানুতবি গেইয়ে। খ্রিস্টানর বাইবেল যিবা আছে, খ্রিস্টানর কিতাব, ইতে অদে অদে যেন হইয়ে, খ্রিস্টান মইধ্যে স্প্রে মারি আইন্যে দে। ন জ্বলে ফান, হেন যারগা দেহন। কাসেম নানুতবি ইবা তো বাঘর বাইচ্চা। কাসেমুল উলুমুল খায়রাত। ইবা ইয়ে যাইয়েরে হদ্দে, "ওয়া, তোঁয়ার দাবি কি?" হদ্দে, "জ্বলন্ত আগুনর মইধ্যে বাইবেলও দিয়ুম, তোঁয়ারার কোরআনও দিবা। যিবা জ্বলে মিছা, ন জ্বলিলে হাছা, সত্য।" কাসেম নানুতবি হদ্দে, "ঠিক আছে, তোঁয়ার যুক্তি, তবে আঁই এক্কান যুক্তি দিদ্দে নাই।" ইয়ান কি? হদ্দে কোরআনর পক্ষ অইয়েরে একজন, অর্থাৎ আঁই কোরআনরে বুকত ধারণ গরি জ্বলন্ত আগুনত ঝাম মারি গিয়ুম, তুঁই তোঁয়ার বাইবেল বুকত ধারণ গরি অইনত ঝাম মারি ফারিবা না? جاہل کبھی ہوتے نہیں عالم کے برابر، جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں ہل یستوی مولا نے کہا ہے، مجلس ہے کتابوں کی گو مقفول محل میں، ہر گوشۂ دنیا میں سفر اس کا رہا ہے۔ কাসেম নানুতবি রহমতুল্লাহি আলাইহি হদ্দে, শুধু কোরআন ফেলা যাইতো নয়, শুধু বাইবেল ফেলা যাইতো নয়, বেয়াদবি অইবো। বাইবেলর ফক্কত্তুন অ বইন ফুত তুই ঝাপ মার, কোরআন ইবা বুকত ধারণ গরি আমি কাসম আগুনত ঝাপ মারিয়ুম। যে জ্বলি যাইবো ইতে মিথ্যা, যে ন জ্বলিবো ইতে সত্য। তুই রাজি আছস ন হ? এন হইয়ারে ইতে আস্তে আস্তে জামা সামান ফিছে আঁডের। না অইলে তো নাই নাই। হ, তইলে কি গরিস যে তুই হ চাই? হদ্দে আঁই বাইবেলর প্রত্যেকটা পৃষ্ঠার মধ্যে স্প্রে মারি আইন্যি, যাতে গরি আগুনে স্পর্শ ন গরে। এন হইয়ার মানুষ বেগ্গুনে ইতারে মাইত্তো চার। কিন্তু কাসেম নানুতবিয়ে হদ্দে না, আল্লাহর পয়গম্বরর সুন্নত অইয়ে দে মেহমানর ইজ্জত গরন। ইবা অইয়ে দে আঁরাল্লা বুলি মেহমান, খ্রিস্টান অইলেও হনিক্যা ইবার গাত হাত ন তুলিবা। ইবারে মেহমানদারি গরি গাড়ি লইয়েরে আপনা জাগাত ফোঁছাই দঅন ইমানদার হিসাবে আঁরা বেগ্গুনর দায়িত্ব। সুবহানাল্লাহ। یہ راز کسی کو نہیں معلوم کہ مومن قاری نظر آتا ہے حقیقت میں ہے قرآن، قاری نظر آتا ہے حقیقت میں ہے قرآن۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই কোরআন ইবা অইয়ে দে মুসলমান অলর আসল সম্পদ। কিন্তু এহন আঁরা কোরআনত্তুন অনেক দূরে সরি গেইয়ি। দিন বদিন দৈনন্দিন জীবনর মইধ্যে এমন ভাবে গান বাদ্য বাজনা লই ব্যস্ত অই গেইয়ি গই, কোরআনল্লা হনো সম্পর্ক নাই, ওলামায়ে কেরামল্লা হনো সম্পর্ক নাই, যার হারনে তামাম পৃথিবীর বেঈমান অল মুসলমান অলর উঅর নির্যাতন চলার, নাউজুবিল্লাহ। এতাল্লাই কোরআন দিয়েরে আল্লাহল্লা সম্পর্ক গরো। কি দি? হন হাম গরা ফরিবো? মোট ফাঁচকান হাম গরা ফরিবো। ইয়ান হই শেষ। হুজুর আইস্যে দে না নি? ইয়ান হই শেষ। কোরআন দিয়েরে যদি আল্লাহল্লা সম্পর্ক গইত্তো চঅ, হন হাম গরা ফরিবো? ইন আবার আজিরা লইয়ো ন যাইয়ো গই। তোঁয়ারে আমি বেগুন জান দিতে সাথে মতো। আচ্ছা, এনে তেরা তো ঠেং মরত দে। ফোয়া দিয়ে আইবো, আইবো। না, দা? ঠিক আছে, দা, বুঝলি। মাশাআল্লাহ, আজিয়ার মাহফিলর মেহমানে আলা আঁরা বেগ্গুনর মুরব্বি আল্লামা হাফেজ আব্দুল হক সাব হুজুর, দামাত বারাকাতুহুমুল আলিয়া, হযরত তশরিফ আইন্যে, ইনশাআল্লাহ বয়ান অইবো। আল্লাহ হুজুর এজাজত দিয়ে দে হইদ্দে, আর নইলে ইয়ান এক প্রকারর বেয়াদবি, মুরব্বি অল আই গিয়ে। তইলে ফাঁচকান হাম গরি কোরআন দি আল্লাহল্লা সম্পর্ক গরো। হন হাম? ইন আবার আজিরা লইয়ো মিয়া। হন? নাম্বার 1, কোরআন দিয়েরে যদি আল্লাহল্লা সম্পর্ক গইত্তো চঅ, 1 নম্বর অইয়ে দে নিজে নিয়মিত কিছু কোরআনর তেলাওয়াত গরো গই। 1 নম্বর হ চাই, নিজে নিয়মিত কিছু কোরআনর তেলাওয়াত গরন, ইয়ান অইয়ে দে 1 নম্বর হক কোরআনর। 2 নম্বর অইয়ে দে নিজর ফোয়াছা যারা আছে, মাইয়াফোয়া অক, মরতফোয়া অক, প্রাথমিক শিক্ষা উয়া কোরআনি শিক্ষা দিবান বাধ্যতামূলক। যদি নসিব ভালা গইত্তো মনে হয়, উগ্গা ফোয়ারে কোরআনর হাফেজ বানাইবান, আলেম বানাইবান, জিন্দেগির লাই ন ঠকিবান, জিন্দেগির লাই ন ঠকিবান, বরং দুনিয়াত দামি অইবান, আখেরাতর মইধ্যে দামি অইবান। 2 নম্বর, কোরআন দিয়েরে যদি আল্লাহল্লা সম্পর্ক গইত্তো চন, নিজর সমস্ত ছেলে মেয়ে বেগ্গুনরে প্রাথমিকভাবে কোরআন শিক্ষা দঅন ফরজ। উগ্গা ছেলে মেয়ে অইলেও হাফেজ আলেম বানো। 3 নম্বর, কোরআন দিয়েরে আল্লাহল্লা সম্পর্ক গইত্তো মনে হইলে হাফেজ আলেম যারা আছে বর্তমান, তারারে মহব্বত গরো, আন্তরিকতা গরো, তারারে ইজ্জত গরো। 4 নম্বর, কোরআন দিয়েরে যদি আল্লাহল্লা সম্পর্ক গইত্তো চঅ দে অয়, যেই প্রতিষ্ঠানত কোরআনর ফরাফরি অয়, ওই প্রতিষ্ঠানল্লাই সম্পর্ক রাখো, সহযোগিতা গরো। 5 নম্বর, কোরআন দিয়েরে যদি আল্লাহল্লা সম্পর্ক গইত্তো চঅ দে অয়, কোরআনর বিধান আল্লাহর জমিনত বাস্তবায়ন গরিবল্লাই নিজর সাধ্য অনুযায়ী চেষ্টা গরো। হন অইয়ে? 1 নম্বর, নিজে নিয়মিত কোরআন ফরন। ফরিবান নে ইনশাআল্লাহ? আল্লাহ তৌফিক দঅক, আমিন হঅ। 2 নম্বর অইয়ে দে, নিজর ফোয়াছা যুন আছে, বেগ্গুনরে প্রাথমিকভাবে বেগ্গুনরে কোরআন শিক্ষা দঅন ফরজ। বেগ্গুনল্লা হুকুম এক্কান ফরজ। কিন্তু এত্তুন যিবা ব্রেনি, এক্কেবারে মরা ফরিগিয়ে ন, চোট্টিয়র আড়া সাইডে বেড়া খাই দিবা ন, এক্কান হতা বুঝি ন ফারে দিবা ন, আলেম বানাইবা দে হন্নুন, যুন বেশি ব্রেনি উন, উনর দ্বারাই না জগতর খেদমত অইবো। হ্যাঁ? এইল্যা উগ্গা ফোয়ারে হাফেজ আলেম বানো। ন ঠগিবেন। দুই। 3 নম্বর, ফোয়া হাফেজ আলেম অইবো দে হঁত্তে, যেই মা বাফর দিলত বলে আলেম ওলামার মহব্বত থাকে, এই মা বাফর ফোয়া হাফেজ আলেম অইবো। যেই মা বাফ আলেম ওলামা দেইলে নামত হুনি ন ফারে, দেই ন ফারে, ইতে এনে মাদ্রাসা বদলাত থাকি ফারিবো দে, ফোয়া হাফেজ আলেম অইতো ন। এতল্লা 3 নম্বরত হাফেজ আলেমরে মহব্বত গরিবো। 4 নম্বর, হাফেজ আলেম তৈরি গরে দে মাদ্রাসা ইনর মধ্যে সহযোগিতা গরিবো। সহযোগিতা গরিবো। তুঁই হডে অইবা, নইলে হাফেজ আলেম হডে অইবা? ইস্কুলত? মাদ্রাসা ইনত সহযোগিতা গরিবো। 4 নম্বর, 5 নম্বর, এই কোরআন ইবার হুকুম বিধান জমিনত, সমাজত বাস্তবায়ন গরিবাল্লাই নিজর সাধ্য অনুযায়ী চেষ্টা গরন, নিজর সাধ্য অনুযায়ী। এই ফাঁচ হাম দি কোরআনর মাধ্যমে আল্লাহর লয় সম্পর্ক গরন। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন হঅ। সব আইজো শেষ ন অয়। আঁরা এডে আছিলাম দে, তো প্রত্যেক বছর ইয়ান বানিয়ে মাদ্রাসার ওসিয়ত। সবার শেষ মুনাজাত আঁরা বেগ্গুনর মুরব্বি শেখুল ইসলাম আল্লামা আহমদ শফি রহমতুল্লাহ আলাইহির সুযোগ্য খলিফা হাটহাজারীর মহতমম সাহেব হুজুর রহমতুল্লাহ আলাইহি এই দক্ষিণ অঞ্চলত আইলে মানুষ অকলরে বায়াত গরাই সবক দিয়েরে, এবার বায়াত গরাইয়েরে, হুজুরত্তু যদি ওজিফা ফুছার লইলে, হুজুরে হইতো দে হাফেজ আব্দুল হক সাহেবর লয় দেহা গরিবি, ইবা তোঁয়ারারে হইবো। আঁরা বেগ্গুনর মুরব্বি আল্লামা হাফেজ আব্দুল হক সাহেব হুজুরর বয়ান অইবো, হুজুরে মুনাজাতও গরিবো। আর এডে বউত মানুষ এরে এরে বউত দেইক্যে দে হুজুরর আতর মধ্যে কিছু টিঁয়া ফইসা দিবল্লাই। বেগ্গুনে দোয়া গরিবেন এবং এই মাদ্রাসার এই দীর্ঘদিনর নায়েবে মুহতামিম হযরত মাওলানা জমিরুদ্দিন সাহেব মুদ্দাজিল্লুহুল আলী, তিনি অসুস্থ। আল্লাহ যেন শেফায়ে কুল্লি আজেলা নসিব গরে, বেগ্গুনে দোয়া গরিবেন। হুজুরে হঅদ্দে, অনরা হনিকে এহনো শুরু গরি দিবেন নে? আচ্ছা, 1 নম্বরত, হুজুর 2 মিনিট কেন? এই, চাই, এদুন মানুষ বইস্যে 1 নম্বরত, উগ্গা বাঘর বাইচ্চা দিয়ে আছে, এদুন মানুষ লই দোয়া গরিবেন দিয়া। 1 নম্বরত, না হুজুর, আঁই এই মাদ্রাসার লাই 50,000 টিঁয়া দিয়ুম দে। নির্দ্বিধায়, 1 মাস বাদে দিয়ুম দে, 15 দিন বাদে দিয়ুম দে। আছো ন উগ্গা আল্লাহর বান্দা?